সূরা তওবা বার করিয়া হেশর আয়াতটা সাতবার পড়িলিতা ফজর বাদে। ই দিনর ভিতরে যতটার দরকার আছে, আমি আল্লায় দায়িত্ব নিলাম, সবটা ফুরাইয়া দিমু। আর মাগরিব বাদে সাতবার পড়িলাইন, ই রাইতকুর ভিতরে তান যতটার দরকার, খাওয়া দাওয়া, খানি খুরাকি, ঔষধপত্র, বইপত্র, কাপড় চুপড়, আছে না নানানতা ঔষধপত্র, হকলতা যাবতীয়, যাবতীয়তা আমি দিয়া ফুরাইয়া দিলাইমু। আল্লায় দিলে কতখান বাকি রাখবা নি? আমি চাইমু আমার মতো করিয়া, আমার তো আকল সীমিত, আর আল্লার আকল, জুরে কউক্কা, আমি চাইমু সীমিত, আর আল্লায় দিতে দিবা অসীম। মাত বুঝছইন না? তে অখন ইগু কিতা, সূরা তওবার হেশর আয়াতটা আপনারা বার করি দেখইন যান, কুরআন শরীফর সূচিপত্রত বাংলাতে লেখা আছে সূরা তওবা। বুঝছইন নি? অউ 11 নম্বর পারাত গিয়া শেষ অইগেছে ই সূরা। তিন পাতা পাইছে। বুঝছইন নি? حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم। কিছু কঠিন অইলেও একজরা কষ্ট করি লউক্কা। حسبي الله لا إله إلا هو। কউক্কা, حسبي الله لا إله هو عليه توكلت وهو رب العرش العظيم। আরশিল আজিম, এই আজিম আরশর মালিক কে? আল্লাহ নায় নি? আপনে অখান থাকি কইবা, আমার মুখে জিভরা লাড়া দিবো আমার মুখর ভিতরে। গাছো বরই পাকিয়া লাল অইগেছে, আর এক ফুয়ায় গিয়া ইটা মারছে, মারার লগে লগে কিতা অইছে কউক্কা? কেমন পড়ছে? বেশি পড়ছে না নি? তে আপনে জিভরা দি অনো লাড়া মারবা, ইটা মারবা, আরশে আজিমো গিয়া পড়বো। حسبي الله لا إله إلا هو عليه توكلت। ও আরশে আজিমর মালিক, তুমি কইয়ার আমার লাগি তুমি যথেষ্ট, তুমি এনাফ, তুমি আমার লাগি যথেষ্ট, আমার আর কুন্তা দরকার নাই। আল্লায় কইবা, "ও ফিরিস্তা অকল, কিতা কয়, কিতা কয়?" বুলে, "কয় আল্লাহ, তুমি বুলে তার লাগি যথেষ্ট।" বুলে, "ও, তে তো আমার কালাম দি আমারে কর। এ, তুমরা থামো, থামো, থামো। আমার বন্দার যা দরকার আছে, সবতা নিয়া সবতা তুমরা দিলাও।" হাসবি আল্লাহ পড়া তো কঠিন। আমরা হকলে পারতাম নায় নি? একবারে বাট্টি। কউক্কা, حسبي الله لا إله إلا هو। মাশাআল্লাহ, ই তো সবে পাইন। জুরে কউক্কা, জুরে কউক্কা, কয়বার কউক্কা। আপনার হাজত পূরণ না, আপনার সিয়ান ফুড়ি উপযুক্ত অইয়া বয়স ওভার অইযার, বিয়া অর না, ফুয়ারে বিয়া দিতা পাররা না, বিদেশ দিতা পাররা না, আপনার মকসুদ পুরা অর না, আর কুনু দোয়া লাগে না, অকটা যথেষ্ট। কিন্তু পড়ার মতো পড়া পড়তে অইবো, শুদ্ধ করিয়া দিলে জানে। মাত বুঝছইন না? আপনে রুজ 1000 বার পড়উক্কা, আপনার 40 দিন পুরবার আগে আপনার সব হাজত পুরা অইযিবো। হাসবি আল্লাহ। হাসবি আল্লাহ মানে কিতা? আল্লাহ এনাফ, আল্লাহ আমার লাগি যথেষ্ট। আল্লায় কইন, "ও, আমার কথা কওর নি, আমার বন্দার কুন্তা আমি বাকি রাখতাম নায়, সব পুরাইয়া দিমু।" কইয়া কইন কিতা? হে কর তার লাখান করিয়া, তার সীমিত আকল দিয়া, আর আমি দিমু আমার অসীম আকল দিয়া তারে। পাইতা নি? আপনার হাজত পুরা অইতো নি? বেমার থাকিয়া ভালা অইতা নি? ফুয়া বিদেশ যাইতো নি? ফুড়ির বিয়া ভালা জাগাত অইতো নি? হাসবি আল্লাহ। পড়উক্কা। মাশাআল্লাহ, খুব সুন্দর লাগে। জুরে জুরে কউক্কা। আচ্ছা, হুনউক্কা, একজনে খসির গুস রানছইন, কিন্তু মশলা দিছইন না, লবণও নাই। আর একজনে হুকইন শিরা করছে, খুব লজত দিয়া। কুনটা আপনার গেছে ভালা লাগবো? কেনে, ই কিতা মাতইন? খসির গুস ভালা ইলা। আইজ আপনারে জানাইন কেইয়া দিয়া গেলাম। হ্যাঁ, ইতা খসির গুস, হুকইন শিরা, হকলতা থাকিয়া অইনাইন সেরা। আপনার দুনিয়া এবং আখেরাতর যাবতীয় সবতা আল্লায় পুরা করি দিবা। পুরা না করা পর্যন্ত আল্লায় আপনার মউত দিতা নায়। হাসবি আল্লাহু লা ইলাহা ইল্লা হু। আমি তো বড় ধনী নায়, হার হিসাবে আমার অবস্থা জানরা, ইনো যারা তারা জানরা। আমি হাসবি আল্লাহর উপরে চলি, আমার পকেট থাকি পয়সা ফুরায় না। আমার বউয়ে কুনুদিন কইতা পারতা নায়, তাইন টেকা পাইছইন না করি। মাত বুঝছইন না? আমার হুরুতায় কুনুদিন অভাব কারে কয় কইতো পারতো নায়। হাসবি আল্লায় আমারে আমিও তারারে হিকাইলাইছি। ঘরো হিকাইছি তারারে। সুতরাং হকলে, হকলে হাসবি আল্লাহ পড়রা। তে আর লাগে নি কুনতা? হে? আইজ যুদি আমার গেছে 1000 টেকা নেইন, কাইল গিয়া সওয়াল করলে আমি দিমু নি? হে? আইজ বড় কুটিপতির গেছে গিয়া আনলা 1000 টেকা, আরো দিন গিয়া কইতা পারবা নি? কিন্তু আল্লার গেছে যত চাইবা, আল্লায় যত দিবা, তত তান মায়া লাগবো। হাত পিছন নি বিরক্ত অইতা নায়। আচ্ছা, গেল। তে আমল তিনটা পাইলাম তো। হে? হাসবি আল্লাহ পড়বা তো হকলে? আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা পড়বা তো? হকলে আমরা আল্লায় তৌফিক দিতা। ইনশাআল্লাহ, আইজ থাকি আর ছাড়তাম না। ইনশাআল্লাহ, আইজ থাকি আর আল্লাহুম্মা আজিরনি মিনান নার। আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার। হাসবি আল্লাহু লা ইলাহা ইল্লা হু আলাইহি তাওয়াক্কালতু। অউ হাসবি আল্লাহটা আপনারার জানা নাই, কিন্তু হকলে হিকিলাইছইন তো। কয়টা অইছে? অউ 4 নম্বরটা মাতিয়া শেষ। 4 নম্বরটা অইলো, তুহফাতুজ জাকিরিন কিতাবর মাঝে লেখরা, কুনু মানুষ যুদি মাগরিবর বাদে আর ফজরর নমাজর বাদে কুলহু আল্লাহ সূরা তিনবার, কউক্কা, এখলাস, সূরা এখলাস ইগুর নাম। কুলহু আল্লাহ কইলে চিনবা তো। কবার? কুন সময়? আচ্ছা, অউ তো মাগরিব আর মাগরিবর বাদে পড়বা, অউ নমাজো গিয়া। আচ্ছা, তিনবার। আর সূরা ফালাক তিনবার। কুল আউযু বিরাব্বিন নাস তিনবার। কয়টা অইলো? আপনারা পারইন না কয়টা কইছি নি কউক্কা? কুলহু আল্লাহ পাইন না কে, আত তুলউক্কা চাই। কুলহু আল্লাহ পাইন না কে? পাইন যারা আত তুলউক্কা চাই দেখি। নারায়ে তকবীর। অইছে না, আরো জোরে নারায়ে তকবীর। হ্যাঁ, আল ফারুক ইসলামী যুব সংঘ। আচ্ছা, অইছে। তে তো পাইন হকলে। পয়লাটা কিতা কইছি? কবার? বাদে? কবার? বাদে? কবার? কইরা, আল্লার নবিয়ে কইরা, যুদি তিনবার, তিনবার, তিনবার যুদি ইগুন পড়িলায় কেউ, তে কইরা, "তুকফিকা মিন কুল্লি শাই, তুকফিকা মিন কুল্লি শাই, তুকফিকা মিন কুল্লি শাই।" কিতা কইরা? আমি নবিয়ে কথা দিলাম, সারা দুনিয়ার মানুষ মিলিয়া যত নফল ইবাদত করবা, সবগুলির সমান সওয়াব তুমার আমলনামাত পাইবায়। কঠিন নি না সুজা? পারতাম নায়? আচ্ছা গেল, ই তো এবাদতির সওয়াব পাইলাম। বাদে কইরা সারা দুনিয়ার মানুষর বেলায়, যত ক্ষতির সম্ভাবনা অইতো পারে, সবগুলি ক্ষতি থাকি আমি আল্লায় তুমারে বাঁচাইমু। 3 নম্বরে লাভ অইলো, সারা দুনিয়ার মানুষ মিলিয়া যত গুনা করতা পারইন, মাআজুল্লাহ, সব গুনা থাকি আমি তুমারে আমার জিম্মায় বাঁচাইমু। 4 নম্বরে লাভ অইলো, তুমার যত জরুরত আছে, তুমি জানো আর তুমি জানো না, সারা জরুরত আমার দায়িত্বে তুমারে পুরা করিয়া দিমু। তুকফিকা মিন কুল্লি শাই। উলামায়ে কেরাম থাকলে কউক্কা আর তর্জমা কিতা অইতো পারে? মাত বুঝছইন নি? কিন্তু আমল কঠিন না সুজা? কবার? কুন সূরা? কুন টাইমে, কুন টাইমে? ও, ই দুই টাইমে তিনবার তিনবার, আর বাকি তিন ওয়াক্ত একবার একবার। ঠিক আছে? ওমা আলাইনা ইল্লাল বালাগ। আমার